ธาญาติโยม ตี้อยู่เบื้องหลังก๋านทำงานของครูบาอาจ๋ารย์ มอบปัจจัย ถวายปัจจัยสนับสนุนเป๋นก้าไฟก้าใจ๊จ่ายของสถานีมาทุกๆ เดือน วันนี้ได้จัดกิจกรรมหล่อเตียน แล้วก็ได้ตั้งผ้าป่าสามัคคีสมทบนะ เป๋นก้าใจ๊จ่ายของสถานี ก็ได้ปัจจัย ถ้านับเหรียญตี้นำไปร่วมตวยก็น่าจะเป๋นประมาณ 10,000 กว่าบาทนิดๆ เนาะ ก็ขอขอบคุณอนุโมทนาบุญกับทุกคนทุกท่านตี้จ้วยกั๋นเนาะ อาตมาต้องขอบคุณเป๋นอย่างสูงเนาะ เพราะได้ตั้งผ้าป่าในครั้งนี้ก็บ่ได้เป๋นฎีกาเป๋นซองอะหยัง เอาทำความเข้าใจ๋ ใผเข้าใจ๋ก็ร่วมสมทบกั๋นมา ตี้เปิ้นได้หยอดออมสินไว้ก็เอามามอบหื้อเนาะ ขอบคุณเป๋นอย่างยิ่ง อนุโมทนาบุญหื้อกับทุกคน เอ้า ก่อนตี้จะอนุโมทนาเรื่องอื่นๆ ในก๋านหล่อเตียนวันนี้ก็ปากั๋นไหว้พระสวดมนต์ก่อน เอาไว้ท้ายๆ ชั่วโมงก้อยอนุโมทนาอีกรอบก็แล้วกั๋นเนาะ กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยม กราบนึ่ง พุทธัง วะรันตัง ศิรสะ นะมามิ กราบสอง ธัมมัง วะรันตัง ศิรสะ นะมามิ กราบสาม สังฆัง วะรันตัง ศิรสะ นะมามิ อ้าว ไหว้พระสวดมนต์ตวยกั๋นเรียบร้อย จบเรียบร้อยเนาะ ศรัทธาญาติโยมก็ วันนี้เอาบุญทุกบุญมาฝากเนาะ เอาบุญไปจ้วยกั๋นหล่อเตียนพรรษาตี้วิทยาลัยสงฆ์นครลำปางเนาะ ได้ปบปะกับศรัทธาสาธุชนญาติโยมตังหลาย หลายท่านหลายคน หลายตี้หลายแห่งเนาะ เฮาได้เอาโฮงตานกั๋นไปเนาะ บางพ่องบ่ได้เอาโฮงตานหยังไปนัก แต่ว่าได้นำกับข้าวกับป๋าไปถวายเพล เป๋นอาหารเพลแด่ครูบาอาจ๋ารย์ โต๊ะเต๋มโต๊ะ ศรัทธาญาติโยม ตึงของคาว ตึงของหวาน กับข้าวกับป๋า อาหารพื้นเมือง ป๋าทูจี่ ป๋าทูทอดนะ หลายถูนะ แล้วก็ผักต่างๆ ต๋ามกาลเวลาตี้ศรัทธาจะพึงมาหามาได้เนาะ ผักขี้กวางเอย ผักละเอย ผักปางเอย ข้าว ห่อนึ่งนะ ห่อนึ่ง ห่อนึ่งหน่อไม้ส้มนะ ห่อนึ่งหน่อไม้ แล้วก็น้ำพริกนะ น้ำพริก ผักนึ่ง ผักลวกนะ ศรัทธา ก๋วยเตี๋ยว ขนมจีน ขนมเส้น โอ้ หลายอย่าง ไอศกรีมกานะ มีไอศกรีม มีผลไม้ หลายอย่างหลายประก๋านตี้ศรัทธาญาติโยมนำไปเป๋นโฮงตาน ถวายครูบาอาจ๋ารย์ ตลอดเถิงได้เลี้ยงดูศรัทธาญาติโยม โยมป้อโยมแม่ตี้เปิ้นไปร่วมกิจกรรมในคราวครั้งนี้ อาตมาก็ปาญาติโยมศรัทธาเอาขนมจีนไป ศรัทธา ปะโต๊ะ 50 กิโลเนาะ ก็นึกว่าอันมันจะเหลือ กั๋นบอกศรัทธาไว้ว่า บอกศรัทธาไว้ว่า วันนี้เต๋มตี้เนาะ เตรียมถุงมาเรียบร้อย อี่แม่ ถ้าเปิ้นกิ๋นกั๋นแล้วหมด ถ้าหันขนมเส้นเหลือนะ เข้าไปเอาเลยนะ ละอ่อนเขาเตรียมถุงไว้แล้ว ตึงถุงแซ่วๆ ตึงถุงฮ้อน กั๋วว่ามันจะเหลือ บ่เอากลับบ้านสักอย่างเน่อ อี่นะ โอ้ ศรัทธา แล้วกิจกรรมตังบนฉันแล้วก็องค์มาผ่อโฮงตาน ไปผ่อครูบาอาจ๋ารย์ ลงมาผ่อศรัทธาญาติโยมตี้เปิ้นกิ๋นข้าวกิ๋นป๋าอิ่มหนำสำราญกั๋นหรือไม่ ปะโต๊ะ ศรัทธา สดไปผ่อก๋วยเตี๋ยว ขนมจีนตั๋วเก่า โอ้ เหลือ 10 ถ้วยก็บ่ได้ ไปผ่อน้ำคะล่องคะล่องอยู่ใน เออ นั่น เตรียมถุงไปบ่ได้ บ่ได้ใส่สักกำเนาะ โอ้ ดีใจ๋ขนาดเนาะ หมดแซดหมดสอยเนาะ เหลือแต่หม้อคะล่องคะล่องกลับมา แสดงว่าทำโฮงตานครั้งนี้นะ ประสบความสำเร็จ เพราะขายดีเหมือนเทน้ำเทท่า ขนม ข้าว ก๋วยเตี๋ยวของท่านครูบาบุญปิงก็หมดเหมือนกั๋นนะ ศรัทธา โฮงตานอื่นๆ เป๋นผลไม้ เป๋นส้มตำเนาะ โยมน้องสมจิตนี่เอาไปหลายอย่าง ญาติโยมจากวัดโถกหัวช้างนะ ก็เอาของหวานไปเนาะ โยมน้องกะหล่ำ ไอ้น้องแปงร่ำ เอาขนมหวานไปก็หมดเหมือนกั๋น เออ ลงกำเดียวหมดแซดนี่เนาะ เออ โยมแม่สวัสดิ์นะ โยมแม่สวัสดิ์บ้านลุกก็เอาขนมจีนมาร่วมนะ ขอบคุณเนาะ แล้วหลายๆ ท่านหลายๆ คนเนาะ ก็เอามาคนละอย่างสองอย่าง ทุกคนทุกท่านขออนุโมทนาบุญขอบคุณแตนครูบาอาจ๋ารย์ท่าน ผอ. วิทยาลัยสงฆ์นครลำปาง ท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ท่านอาจ๋ารย์พระครูสิริธรรมบัณฑิตนะ ท่านพระครูศรีปวรบัณฑิตนะ ปวรบัณฑิต ท่านอาจ๋ารย์พระมหาบวรวิทย์ รัตนโชโตเนาะ ท่านอาจ๋ารย์ ได้เป๋นพระครูแล้วนะ ก็ขอบคุณเนาะ ขอบคุณแตนครูบาอาจ๋ารย์ทุกรูปทุกองค์ศรัทธา อี่ป้ออี่แม่ทุกท่านทุกคนตี้ไปอาจจะปบกั๋นบ่ได้ตั๊กได้ถามเนาะ บางเตื้อถามอยู่อาตมาอาจจะเดินหนี โดยความตี้ก่ำลังจะเยียะหยังสักอย่างนึ่ง บ่ได้ตั๊กกั๋นดีก็สุมาอภัยเป๋นอย่างยิ่ง แล้วก็ตี้ขอบคุณอย่างยิ่งก็คือผ้าป่าจ้วยเป๋นผ้าป่าสถานีเนาะ ผ้าป่าสถานีวิทยุ ศรัทธาญาติโยมได้ร่วมโดยจ้วยกั๋น นำปัจจัยมาปากต้นผ้าป่าโดยอาตมา พร้อมกับตี้ศรัทธาเปิ้นจ่อมออมสินนะ จ่อมออมสิน บ่ได้นับกำเตื้อก็จะนักตี้อาตมาของตั๋วเก่านะ ศรัทธาญาติโยมไปตี้ไหนมา สตางค์เหลือก็เอาเทใส่ออมสิน เทใส่ออมสิน แต่เจ้านับได้มีอยู่ปันป๋ายก้าเหรียญเนาะ ก็เอาไปสมทบหั้นนะ แล้วก็ส่วนตั๋วก็ใส่ปักไปแหม เป๋นแบงก์ ก็ส่วนตั๋วก็ปักไปหลายอยู่ แล้วก็ศรัทธาญาติโยมมาสนับสนุนปักไปตวยกั๋น รวมทั้งหมดก็ได้ประมาณหมื่นป๋ายน้อยๆ ศรัทธา ก็มอบหื้อกับตังเจ้าหน้าตี้สถานีน้องแอมพัชริยา ฟองจันตาไป ก็นี่ก็เป๋นอีกบุญนึ่งขอมอบหื้อกับศรัทธาญาติโยมเนาะ ได้บุญได้กุศลได้อานิสงส์ร่วมกั๋น ท่านอาจ๋ารย์อี่แม่บ่ได้ฮอมจะได้บุญกา ลองนึกถือว่าได้ฮอมก็บ่ได้ฮอมนะ ปะอันตี้ไหน อันนี้ฮอมต๋ามอัธยาศัยเนาะ อัธยาศัยของศรัทธาญาติโยมฮอมส่วนตั๋ว อาตมาก็เอาปัจจัยส่วนนั้นแหละนะ เอามาฮอมปากต้นผ้าป่าหื้อกับอี่แม่ตังหลาย อันนี้ก็ถือว่าทุกคนได้มีส่วนร่วมในบุญในกุศลนะ ผ้าป่าสถานี ส่วนผ้าป่าของนิสิตเนาะ นิสิตของวิทยาลัยสงฆ์นครลำปาง ตลอดเถิงปัจจัยตี้ศรัทธาญาติโยมปู๋จาผ้าอาบน้ำฝน ปู๋จาแผ่นเตียน ก็จะได้เข้าในก๋องทุนพัฒนานิสิตของวิทยาลัยสงฆ์นครลำปางต่อไปนะ อันนี้ก็ทำกิจกรรมครั้งนึ่งได้ประโยชน์ได้บุญได้กุศล แล้วก็ยังได้อนุเคราะห์สงเคราะห์วิทยาลัยสงฆ์นครลำปาง ทำบุญร่วมกับวิทยาลัยสงฆ์นครลำปางไปตวยเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ต้องขอขอบคุณทุกท่านทุกคนเป๋นอย่างสูง เอาละศรัทธาญาติโยม วันนี้ก็อู้เรื่องสาระธรรมสักเล็กน้อยก่อนตี้จะมีข่าวสารตี้ดีๆ มาแจ้งบอกศรัทธาญาติโยมต่อไปเนาะ วันนี้ก็ยังคงอยู่ตี้เมืองสาวัตถีเนาะ เอาเรื่องจากเมืองสาวัตถี ศรัทธาญาติโยมตังหลาย ก๋านทำบุญ ก๋านเป๋นสามีภรรยากั๋น เปิ้นบอกว่าบางครั้งบางที ถ้ามันศีลบ่เสมอกั๋น ธรรมบ่เสมอกั๋น สามีทำบุญทำกุศล ภรรยาบ่หันตวย บ่หันตวย แม้จะหื้อตานของในครอบครัวนั้นก็ต๋าม บ่หันตวย บางคนนี่เป๋นมิจฉาทิฏฐิ เถิงกับด่าของตานกา ด่าคนตี้หื้อตานกา ด่าผู้ตี้มาฮับตานตวยกา เยียะ ศรัทธา อันนั้นก็ยิ่งเป๋นกรรมหนักลงไป ต้องเสวยทุกข์ในสัมปรายภพหนักหนาอยู่เนาะ อันนี้ก็เป๋นเรื่องราวตี้เป๋นคติสอนใจ๋เตือนใจ๋คนตี้ศีลบ่เสมอกั๋น ธรรมบ่เสมอกั๋นนะ ศรัทธา มันจะเป๋นอย่างใดเนาะ เมื่อต๋อนนั้นพระพุทธเจ้าของเฮาประทับอยู่ตี้กรุงสาวัตถี พระองค์ได้ทรงปรารภเปรต นางเปรตผู้เป๋นภรรยาของช่างหูกคนนึ่ง ได้ตรัสคาถาคำว่า ขุทัญจะมุตตัง รุธิรัญจะปุพพัง ดังนี้เป๋นต้น แล้วก็เล่าเรื่องต่างๆ ว่าได้ยินว่าภิกษุประมาณ 12 รูป ได้เฮียนกรรมฐานจากสำนักของพระบรมศาสดาสัมมาสัมพุทธเจ้า แล้วก็พิจารณาว่า โอ้ สถานตี้อันเป๋นตี้ประชุมจุมนุมตี้อยู่ของพระพุทธเจ้านั้น บ่สะดวกในก๋านตี้จะมานั่งปฏิบัติธรรมอย่างสงบได้ มีคนเข้าออกเข้าออกอยู่ตลอด ทั้งพระภิกษุสงฆ์ตังหลาย ภิกษุณีสงฆ์ตังหลาย ตลอดเถิงศรัทธาญาติโยม มีตึงจาวบ้าน มีตึงข้าราชการ พระราชาเข้ามาตลอด บ่สะดวกตี้จะปฏิบัติ ก็พิจารณาเถิงสถานตี้อันเหมาะสมแก่ก๋านปฏิบัติ เมื่อจะเข้าวัสสา จวนจะเข้าวัสสาแล้วนะ ก็ได้เดินตางไปแสวงหาตี้อันเป๋นตี้วิเวกเพื่อจะปฏิบัติธรรม ก็ได้เดินตางไปเถิงราวป่าอันน่ารื่นรมย์แห่งนึ่ง สมบูรณ์โดยต้นไม้นะ มีต้นไม้น่ารื่นรมย์ยินดี น่ารื่นรมย์ แล้วก็มีน้ำนะ มีน้ำไหลผ่านในพื้นตี้บริเวณนั้น แล้วก็โคจรคาม ก็คือสถานตี้ตี้จะไปบิณฑบาตนั้นก็อยู่บ่ไก๋จากสถานตี้แห่งนั้นนะ จึงได้ไปพักอยู่ในราวป่านั้นหนึ่งราตรี ก็คือหนึ่งคืน รุ่งขึ้นก็จึงได้ไปเที่ยวบิณฑบาตยังหมู่บ้านช่างฮูกตังหลาย บ้านนั้นเป๋นบ้านของช่าง ช่างฮูกตังหลาย 11 คน ได้อาศัยอยู่ในหมู่บ้านแห่งนั้น หันเหล่าภิกษุครูบาอาจ๋ารย์มา 12 รูป ได้เดินตางมาบิณฑบาต โอ้ ก็ได้เกิดความปีติยินดี ได้นิมนต์พระคุณเจ้าตังหลายว่า เอ้า พระคุณเจ้ามาจากตี้ไหนอย่างใดจ๊าครับ นี่เนาะ ก็ได้อู้จ๋าสนทนากั๋นได้ความแล้ว เกิดความโสมนัสเลื่อมใส จึงนำภิกษุเหล่านั้นไปตี้เฮือนของต๋นของต๋น เลี้ยงดูโดยอาหารอันประณีต แล้วก็เรียนว่า ท่านจะไปไหนกั๋นหรือขอรับ ภิกษุเหล่านั้นก็กล่าวว่า เฮาจักไปตี้ตี้มีความสบายเพื่อปฏิบัติธรรม พวกช่างฮูกก็เลยปากั๋นกล่าวว่า ท่านขอรับ ถ้าเมื่อเป๋นเช่นนั้น ขอพระคุณเจ้าจงเลือกราวป่าแห่งนี้เต๊อะ อยู่ในหมู่บ้าน อยู่ในชุมชน ใก้หมู่บ้าน ใก้ชุมชนแห่งนี้เต๊อะ หมู่กับผมเขาจะได้มีโอกาสทำบุญอุปถัมภ์พระคุณเจ้า ก็จึงขอร้องหื้ออยู่จ๋ำพรรษาในราวป่าแห่งนั้น ภิกษุตังหลายก็พิจารณาหันว่า เออ ก็ดีละ ราวป่าแห่งนี้ก็เงียบสงบสงัดดี แล้วก็ทายกทายิกาตังหลายก็ได้ปวารณาเพื่อจะอุปถัมภ์หมู่เฮา ควรตี้เฮาตังหลายจะฮับนิมนต์ ก็มองหน้ากั๋นล็อกแล็กเรียบร้อย ก็โอเคเนาะ ก็บอก ก็ได้แจ้งบอก ถ้าญาติโยมมีความประสงค์อย่างอั้นก็อาตมาภาพตังหลายก็จะพักอยู่ตี้นี่ก็แล้วกั๋นตลอดก๋าลพรรษานี้ พรรษาหน้าว่าใหม่ ก็เลยจ๋ำพรรษาอยู่ตี้นั้น ศรัทธาบรรดาช่างฮูกเหล่านั้น ช่างฮูกผู้เป๋นหัวหน้าฮับผิดชอบอุปัฏฐากภิกษุสองรูป โดยปัจจัยสี่ตลอดพรรษานั้นโดยความ นอกนั้นก็ได้อุปัฏฐากภิกษุสงฆ์คนละรูป คนละรูปไป อี่ป้ออี่แม่ตังหลาย ภรรยาของช่างฮูกผู้เป๋นหัวหน้านั้น โอ้ บ่มีศรัทธา บ่มีความเลื่อมใส เป๋นผู้ตี้มิจฉาทิฏฐิ มีความหันผิด มีความตระหนี่ถี่เหนียว บ่ประสงค์จะอุปัฏฐากภิกษุตังหลาย แล้วก็ด้วยความเคารพ ช่างฮูกผู้เป๋นหัวหน้าหันภรรยาเป๋นอย่างนั้น ก็จึงได้ โอ้ บ่ไหว บ่ไหว เมียเฮานี้มันบ่ได้เลี้ยงแล้ว ก็เลยไปเอาน้องสาวของภรรยานั้นมาเป๋นหัวหน้านะ มาเป๋นมอบความเป๋นใหญ่ในเฮือนของต๋นหื้อกับน้องสาว สงสัยจะแต่งงานกับน้องสาวแหมตวยเนาะ เอาน้องสาวมาอยู่ในเฮือน แล้วก็มอบความเป๋นใหญ่ในเฮือนของต๋นหื้อหมดเลย ปกติก็ต้องเป๋นภรรยาเนาะ ภรรยาคนเดิมน่ะ แต่ว่านางเป๋นผู้มิจฉาทิฏฐิผ่อแล้วบ่ถ้า สามีมีอำนาจเหนือกว่า ก็ไปเอาน้องสาวเข้ามาอยู่เฮือน แล้วก็มอบความเป๋นใหญ่ในเฮือนหื้อ น้องสาวของภรรยาหัวหน้าช่างฮูกนั้น เป๋นผู้ตี้มีศรัทธา เป๋นสัมมาทิฏฐิ มีความเลื่อมใสในพระพุทธศาสนา ได้ทำหน้าตี้เป๋นอย่างดี ได้ปรนนิบัติสามี และก็ปรนนิบัติพระภิกษุตังหลายด้วยความเคารพ ช่างฮูกทั้งหมดนั้นก็เช่นเดียวกั๋น ได้ปรนนิบัตินะ พร้อมกับภรรยาครอบครัว ได้ปรนนิบัติดูแลพระภิกษุตังหลายตี้ตั๋วเองฮับผิดชอบดูแลตลอดก๋าลพรรษานั้นโดยความเคารพ แล้วก็ได้ถวายผ้าสาดก ผ้า ผ้าสาดก แก่ภิกษุผู้จ๋ำพรรษา รูปละผืนนะ ในบรรดาภรรยานั้น ภรรยาช่างฮูผู้เป๋นหัวหน้า ซึ่งก็มีความตระหนี่ จิมีจิตคิดประทุษร้ายต่อพระภิกษุตังหลาย ได้ด่าบริภาษสามีของต๋นว่า ทานคือข้าวและน้ำ ตี้ท่านได้หื้อแก่สมณะสักยบุตรเหล่านั้น จงบังเกิดเป๋นคูถ เป๋นมูตร เป๋นหนอง เป๋นโลหิตแก่ท่านในปรโลกไปหน้าปู๊นเต๊อะ นะ ผ้าสาดกก็จงเป๋นเหมือนกับแผ่นเหล็กลุกโพลงอยู่ ด่าเปิ้นนะ ศรัทธาญาติโยม นอกจากบ่เปิงใจ๋ ตระหนี่ขี้เหนียว แล้วก็ด่าว่าตานนี่ตี้ข้าวน้ำต่างๆ หื้อไปนี่ จงก๋ายเป๋นมูตร เป๋นคูถ เป๋นของสกปรก เป๋นน้ำเลือดน้ำหนอง แก่ท่านในสัมปรายภพไปหน้า ผ้าตี้เอาหื้อก็เป๋นแผ่นเหล็กลุกโพลงอยู่ นุ่งบ่ได้ฮ้อน เนี่ย สมัยต่อมา ศรัทธา อยู่ต่อมา ต่อมา คนตังหลายก็ธรรมดา ก็ต้องล้มหายต๋ายจากเนาะ บรรดาคนเหล่านั้นช่างฮู้ผู้เป๋นหัวหน้าก็ได้ทำกาละต๋ายไป ต๋ายไปแล้วก็ได้บังเกิดเป๋นรุกขเทวดาตี้เถิงพร้อมโดยอานุภาพ อยู่ในดงไฟไหม้ ในดงไฟไหม้ แต่ภรรยาผู้ตระหนี่ของเขาก็ทำกาละแล้วเกิดเป๋นนางเปรต ในตี้ตี้บ่ไก๋แต่ตี้อยู่ของรุกขเทวดานั่นเอง นางเป๋นคนเปลือยรูปร่างขี้ริ้วขี้เหร่ ถูกความหิวกระหายครอบงำ ได้ไปยังสำนักของภูมิเทวดานั้นแล้วก็กล่าวว่า โอ้นาย ฉันบ่มีผ้า บ่มีผ้าใส่ เป๋นตี้อุจาด ถูกความหิวและความกระหายครอบงำเหลือเกิน เที่ยวไปโดยบ่มีผ้านะ ท่านจงหื้อผ้าข้าวและน้ำแก่ดิฉันเถิด ภูมิเทวดาก็ได้กึ๊ดว่า โอ้ นางนี้เมื่อต๋อนเป๋นมนุษย์ ได้เป๋นภรรยาของเฮาก็มีส่วนดีอยู่พ่อง ส่วนบ่ดีก็มีหลาย แต่อย่างใดก็ต๋ามควรตี้จะสงเคราะห์นาง ก็จึงอธิษฐานเอาเนาะ ข้าวน้ำอันเป๋นติ๊บนะ ตี้ตั๋วเองก็เสวยทิพย์วิมานอยู่ในรุกขเทวดานั้น เอาไปหื้อกับนางนะ เอาไปหื้อกับนางนั้น สิ่งของเหล่านั้นเมื่อไปเถิงมือนาง มือนางเปรตนั้นก็ก๋ายเป๋นมูตร เป๋นคูถ เป๋นอะหยังตี้บ่น่ากิ๋น ศรัทธาญาติโยม ผ้าสาดกนะ เอาหื้อไป ก็เป๋นนางนุ่งห่มปุ๊บก็ก๋ายเป๋นแผ่นเหล็กตี้ลุกโชนเผาไหม้ร่างก๋ายของนาง นางได้เสวยทุกขเวทนาอย่างมหันต์ ทิ้งผ้า ทิ้งของตี้รุกขเทวดาเอาหื้อ ร้องไห้คร่ำครวญไป ทิศโน้นทิศนี้เนาะ หิว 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 หิวนะ เอาหยังหื้อก็ก๋ายเป๋นของบ่ดีไปเหียหมดนะ เป๋นของสกปรกไปเหียหมด ในสมัยนั้นนะ ภิกษุหนุ่มรูปนึ่งออกพรรษาแล้วได้เดินไปเพื่อจะเฝ้าพระผู้มีพระภาคเจ้าบรมศาสดา ดำเนินไป เดินตางไปช่วงกลางวัน หันประเทศหรือว่าสถานตี้แห่งนึ่งสมบูรณ์ด้วยร่มเงาของต้นไม้นะ ร่มเงาบังมิดเลย แล้วก็มีน้ำไหลผ่าน จึงได้พวกกองเกวียนทั้งหลายหมู่ใหญ่นั้นก็ได้ปลดเกวียนแล้วก็พักอยู่ครู่นึ่ง ภิกษุสมัยก่อนเดินตางไปโดยหมู่ปกก๊าเนาะ หมู่ล้อเกวียนตังหลาย เพราะเขาฮู้ตาง ภิกษุนี่ถ้าบ่ฮู้ตางก็จะหลงตางได้ อาศัยปกก๊าเกวียนไป เปิ้นปลดเกวียนพักอยู่ ตั๋วก็เลยอาศัยพักอยู่ตวยเปิ้นหั้นนะเนาะ แต่ว่าจะพักอยู่กับหมู่เขา เขาก็อู้กั๋นกาสูบบุหรี่กาหยังกั๋นเนี่ย เสียงดัง พระภิกษุต๋นนั้นเปิ้นเป๋นผู้ตี้สันโดษ รักความสงบ รักความสงบ บ่ชอบความวุ่นวายตังหลาย ก็เลยได้เดินเลี่ยงไป ไปปลีกวิเวกไปเหียหน่อยนึ่ง ปูสังฆาฏิลงโคนต้นไม้อันปิดบังด้วยพงป่า มีร่มเงาสนิท ต้นนึ่ง แล้วก็นอนพักร่างก๋าย เพราะอ่อนเพลียจากก๋านเดินทาง มันฮ้อนเนาะศรัทธา แล้วก็เดินขึ้นเขาลงห้วยมาตลอดก๋างคืนตี้ผ่านมาเนาะ เดินก๋างคืนก๋างวันมันฮ้อนศรัทธา ต้องคอยหลบ ก็เมื่อพักผ่อนใต้ต้นไม้ ได้นอนพักผ่อนอยู่ก็เผลองีบหลับไปศรัทธา ด้วยความอ่อนเพลีย หมู่เกวียนทั้งหลายครั้นพักได้เดินทางพอสมควรแล้วก็ได้เดินทางต่อไป ภิกษุรูปนั้นยังบ่ตื่นศรัทธา เปิ้นไปกั๋นโล่งเล่งโล่งเล่งแล้วหลับสนิทล้ำไป โอ้ ครั้นต๋อนเย็นแล้วสะดุ้งตื่นขึ้นมา ลุกขึ้นมาบ่หันใผสักคนแล้วศรัทธา เหลือกะโม่งเป่า โอ้ ไปกั๋นหมดแล้ว ยายบ่บอกเฮาเนี่ย เขาถ้าจะเอิ้นหาเหมือนกั๋นนะ ถ้าเปิ้นบ่ได้ยินน่ะเนาะ จึงเดินไปตวยหา แต่ว่าก็เดินไปตางสายนึ่ง เดินผิดตางศรัทธา เดินไปเดินไปก็ไปเถิงตี้อยู่ของเตวดานั้นโดยลำดับ เตวดาหันภิกษุเดินทางมาด้วยความตี้ต้านได้เป๋นผู้อุปถัมภ์ภิกษุมาก่อน มีความเลื่อมใสอยู่ใน มาก่อนอยู่แล้ว ได้แปลงร่างเป๋นคนเข้าไปหากระทำปฏิสันถาร ปฏิสันถารทักทายถามเนาะ เอาน้ำไปหื้ออย่างอี้เป๋นต้น แล้วก็นิมนต์หื้อพระภิกษุรูปนั้นเข้าไปยังวิมานของตนเนี่ย เนรมิตวิมาน หื้อภิกษุไปอยู่ในวิมานตี้สบายนั้น ถวายเภสัช มียานวดเท้าเป๋นต้น แล้วก็เข้าไปนั่งใก้ นะ ได้สนทนาธรรม ได้อู้นู่นนั่นนี่ตวย ในสมัยนั้นนะ นางเปรตก็มาแสดงต๋นกล่าวว่า นายท่าน จงหื้อข้าวน้ำและผ้าสาดกแก่ฉันเถิดนะ ยังบ่หลับ หิวก็มาขอแหม เทพบุตรนั้นก็ได้หื้อของเหล่านั้นแก่นางเปรตนั้นแหม ก็ของเหล่านั้นก็ก๋ายเป๋นเหมือนเดิมอะ ศรัทธา เป๋นของสกปรกเหมือนเดิม แล้วก็เอาผ้าหื้อก็เป๋นร้อนลุกขึ้นมา ลุกโชนเป๋นไฟขึ้นมาเผาเนื้อกายของนางเปรต ภิกษุรูปนั้นหันดังนั้นก็เกิดความสลดใจ๋ จึงสอบถามเตวบุตรนั้นว่า โอ้ แม่หญิงเปรตนี้กิ๋นของบ่สะอาด มีเลือดมีหนองตี้เป๋น นี้เป๋นวิบากกรรมหยังของนางหรือ หญิงเปรตนี้เมื่อก่อนได้ทำกรรมอะหยังไว้กา จึงได้มีเลือดและหนองเป๋นภักษาหารอยู่เป๋นนิจ ผ้าใหม่สวยงามอ่อนนุ่มบริสุทธิ์มีขนอ่อน อันท่านได้หื้อแก่หญิงนี้ ย่อมก๋ายเป๋นเหล็กไป เมื่อก่อนหญิงเปรตนี้ได้กระทำกรรมอะหยังไว้หนอ เทพบุตรนั้นถูกภิกษุนั้นถามอย่างนี้ จึงประกาศกรรมตี้นางเปรตได้ทำชาติก่อน ได้กล่าวว่า ท่านผู้เจริญ บ่าก่อนหญิงคนนี้ได้เป๋นภรรยาของข้าพเจ้า บ่หื้อตาน มีความตระหนี่ถี่เหนี่ยวนางได้ด่าและบริภาษข้าพเจ้า ผู้ก๋ำลังหื้อตานแก่สมณพราหมณ์ตังหลายว่า จงกิ๋นมูตรกิ๋นคูถกิ๋นเลือดกิ๋นหนองอันบ่สะอาดตลอดกาลทุกเมื่อ คูถมูตรเลือดและหนองจงเป๋นอาหารของท่านในปรโลก แผ่นเหล็กจงเป๋นผ้าของท่าน เมื่อนางมาเกิดในตี้นี้ นางก็ได้เป๋นผู้ตี้ได้มาเป๋นอย่างนี้ตี้ท่านได้หันนี้ เจ้าข้าว่า เตวบุตรนั้นเมื่อได้แสดงกรรมตี้นางเปรตกระทำไว้ในจาติก่อนอย่างนี้แล้ว จึงได้กล่าวปรึกษากับพระภิกษุรูปนั้นว่า ท่านขอรับ อุบายอะหยังจาตี้จะทำหื้อนางเปรตนี้ป๊นจากเปรตโลกตี้มีอยู่ ได้รับวิบากกรรมอย่างนี้ เมื่อภิกษุรูปนั้นกล่าวว่า มีอยู่ท่านพราหมณ์ จึงกล่าวว่า จงแสดงเถิดขอรับพระคุณเจ้า ภิกษุรูปนั้นก็บอกว่า ถ้าท่านถวายตานแก่พระผู้มีพระภาคเจ้า แก่พระอริยสงฆ์ หรือแก่ภิกษุรูปใดรูปหนึ่ง แล้วอุทิศหื้อนางเปรตนี้ นางเปรตนี้ได้อนุโมทนาทานนั้นตวย โดยอาก๋านอย่างนี้นางก็จะป๊นจากความทุกข์นี้ไปได้ เทพบุตรได้ฟังดังนั้นจึงได้ไปถวายข้าวและน้ำอันประณีตแก่ภิกษุนั้น แล้วก็อุทิศทักษิณานั้นหื้อกับนางเปรตนั้น ตันใดนั้นเองนางเปรตนั้นก็มีใจ๋อิ่มเอิบ มีอินทรีย์กระปรี้กระเปร่า เป๋นผู้อิ่มเอิบโดยอาหารอันเป๋นติ๊บ เทพบุตรนั้นได้ถวายคู่ผ้าทิพย์ในมือของภิกษุนั้น อุทิศแด่พระผู้มีพระภาคเจ้า แล้วอุทิศทักษิณานั้นแก่นางเปรต ในขณะนั้นนั่นเอง ผ้านุ่งอันเป๋นทิพย์ประดับ นะ เครื่องประดับอันเป๋นทิพย์พรั่งพร้อมโดยสิ่งตี้น่าปรารถนาทั้งปวง นางได้เป๋นผู้มีส่วนเปรียบโดยนางเทพอัปสร และภิกษุนั้นก็ได้ไปถึงกรุงสาวัตถีในวันนั้นนั่นเอง ด้วยฤทธิ์ของเทพบุตรนั้น เข้าไปยังพระเชตวันแล้วก็เข้าเฝ้าพระผู้มีพระภาคเจ้าถวายบังคมแล้ว ได้ถวายคู่ผ้าสาดกนั้นแก่พระพุทธเจ้ากราบทูลเรื่องนั้นหื้อทราบ เมื่อพระผู้มีพระภาคเจ้าทรงกระทำเรื่องนั้นหื้อเป๋นเหตุเป๋นตี้ตั้งแห่งเรื่องราวต่างๆ ได้แสดงธรรมแก่บริษัทผู้ชุมนุมอยู่พร้อมกั๋นในตี้นั้น ธรรมเตสนานั้นก็ได้มีประโยชน์แก่มหาชนเป๋นอันมาก บางคนก็ได้สำนึกนะ ได้หันประโยชน์ของก๋านทำบุญทำตาน ได้ฮู้ว่า โอ้ ก๋านบริภาษด่าทอผู้ตี้ทำบุญอยู่นั้นเป๋นบาปอันมหันต์ หลายคนได้มีความเลื่อมใสในก๋านหื้อตานรักษาศีลปฏิบัติเพิ่มขึ้น บางคนได้มีดวงต๋าหันธรรมในขณะนั้นนั่นเอง ศรัทธา นี่ อี่ป้ออี่แม่ตังหลายเนาะ โอ้ บ่าเดี่ยวนี้มีก๋านด่าพระสงฆ์องค์สังฆเจ้าจ้วงจาบกั๋นต๋ามสื่อต่างๆ เนาะ บ่ได้ด่าต่อหน้าต่อต๋าก็จริง แต่บ่าเดี่ยวนี้เปิ้นเรียกว่าสื่อโซเชียลต่างๆ ได้ลงภาพลงข่าวเรื่องพระสงฆ์บางหมู่บางคณะบางคนตี้ทำตั๋วบ่ดี แล้วก็ได้สึกหาลาเพศไป ศรัทธา แพ้ภัยตั๋วเอง ได้ผิดศีลผิดวินัยผิดธรรมของพระพุทธเจ้า สุดท้ายก็ถูกสังคม ถูกพระธรรมวินัยได้ขจัดออกไป เป๋นโมฆะบุรุษ เป๋นผู้ตี้สูญเสียความเป๋นสาวก เป๋นพระภิกษุไปในตี้สุดนะ ก็เอาเรื่องต่างๆ นั้นเอามาประจาน เอามาด่ามาทอกั๋นต่างๆ ในสื่อต่างๆ เนาะ บางคนนี่หันพระภิกษุไปบิณฑบาต ก็เกิดความโมโหด่าทอก็มี ศรัทธา อี่ป้ออี่แม่ตังหลาย ถ้าเฮาบ่พิจารณา บ่เอาอันใดเป๋นอันนั้นเนาะ นิ้วใดเน่าตัดนิ้วนั้นขว้างไป ไปรวมกั๋นทุกนิ้วไปหมดเนาะ ป๋าต๋ายตั๋วเดียวเหมือนกับเน่าเสียตังข้องเนาะ เน่าตังข้อง ป๋าเน่าตั๋วเดียวอยู่ในข้องนั้นก็ทำหื้อป๋าในข้องนั้นทั้งหมดแปดเปื้อนไปตวย อันนี้ก็ฉันใดก็ฉันนั้น แต่เฮาจะต้องพิจารณาหื้อดี บางทีก็มีข่าวลวง บางทีก็มีข่าวจริง บ่ว่าจะจริงหรือลวงก็แล้วแต่ ศรัทธาทำใจ๋หื้อเป๋นก๋าง คนใดทำกรรมไว้เขาก็ได้กรรมของเขาเอง เฮาบ่ต้องไปออกผสมโรง ไปทำหื้อเกิดเป๋นความมัวหมอง มัวหมองในจิตในใจ๋ของเฮาเนาะ ทำใจ๋หื้อเป๋นก๋าง คนทำดีก็ต้องดีแหละ คนทำดีเปิ้นก็ได้ดี ส่วนคนตี้ทำบ่ดีก็ต้องแพ้ภัยของตั๋วเองไป อ้าว ศรัทธาญาติโยม อู้มาเถิงตรงนี้นะ ก็จะมีเรื่องราวแจ้งหื้อบอก แจ้งหื้อทราบเน่อ เตรียมตั๋วเร็วๆ เตรียมตั๋วด่วนๆ จากนี้ไปวันนี้วันตี้ 5 เนาะ ก็เหลือเวลาอีกประมาณสัก 10 กว่าวัน วันตี้ 20 เน่อ ครูบาอาจ๋ารย์ตี้เปิ้นหล่อเตียนกั๋นตี้วัดแม่ฮ่องไคร้ จะนำไปทอดถวายชุดแรกนี้นะ ชุดแรกนี้สำหรับคนตี้เดินทางไก๋บ่ได้ จะนำไปทอดถวายตี้อำเภอสะเมิง จังหวัดเจียงใหม่ ต๋อนนี้แจ้งหื้อศรัทธาญาติโยมตังหลายได้ฮับทราบ สำหรับรถตี้จะเดินทางไป 10 คนตกอยู่ในราคาตี้ 3,500 บาทเนาะ ก็เท่ากับว่า 10 คน คนละ 350 ใผจะไปแอ่วตวยกั๋น ใผจะไปตานเตียนตวยกั๋นเนาะ ตี้ลำปางนี้นะ นัดหมายกั๋นตี้ปั๊ม ปตท. ห้างฉัตร ปั๊ม ปตท. ห้างฉัตร แยกห้างฉัตร เลยแยกห้างฉัตรไปหน้อย นัดกั๋นตี้ปั๊ม ปตท. หั้นประมาณ อย่างจ๊านะ 7 โมงเนาะ อย่างจ๊า 7 โมง เพราะเฮาจะต้องเดินทางไปเถิงเจียงใหม่ จากเจียงใหม่ก็จะเข้าไปสะเมิง มันก็จะใจ๊เวลาอยู่เนาะ บ่ใจ้ว่าถ้าไปเจอรถติดกาหยังกา อาจจะจ๊าไป เปิ้นนัดหมายกั๋น 10 โมงทอดถวาย ถ้าเฮาไปจ๊าก็จะลำบากเวลาเดินทางไป ฉะนั้นก็ขออนุญาตแจ้งหื้อศรัทธาญาติโยมใผจะไปตวยกั๋น อย่างน้อยก็เลาะหมุนจากบ้านสัก 6 โมงเต๊อะเนาะ ปะกั๋นตี้ปั๊ม ปตท. หั้น ออกจากปั๊ม ปตท. คือ 7 โมงเนาะ ศรัทธาเลาะหมุน 7 โมง ใผไปบ่ตันก็คือตวยก้นไปก็แล้วกั๋นนะ 7 โมง ใผจะไปก็เตรียมตั๋วกั๋นด้วยตั๋วเองเนาะ ถ้าใผจะไป อาจ๋ารย์ อี่แม่มีรถกำเตื้อ อี่แม่มีคนเนี่ย อี้นะ แจ้งมาบอกอาตมาได้เนาะ แจ้งบอกอาตมามาได้ก็จะแจ้งบอกรถเขาเนาะ โอ้ ม่วนเนาะ สะเมิง แล้วก็ไปสะเมิงเรียบร้อยนะ ขากลับออกมา ก็จะปาแวะพระธาตุดอยคำนะ ใผจะไปขอโจคขอใจ๊พระธาตุดอยคำ ก็ไปเส้นทางนั้นแหละ ศรัทธา บ่ไก๋จากแยกตี้จะขึ้นสะเมิงเนาะ อันนี้ก็แจ้งหื้อทราบ ใผจะไปตวยกั๋นเตรียมตั๋วแต่เนิ่นๆ อู้จ๋ากั๋นไว้เนาะ ได้สามสี่คนก็หารถได้ละ ถ้าบ่กุ้มบ่ปออย่างใด อาตมาก็จะจ้วยประกาศหื้อได้ฮับทราบเนาะ แล้วก็อีกเรื่องนึ่งเนาะ แต่เจ๊านี้ได้อู้จ๋ากั๋นเนาะ ท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ได้อู้จ๋ากั๋นเถิงเรื่องจะหาทุนสนับสนุนสถานีวิทยุนะ โดยฝ่ายของช่างเทคนิคต่างๆ อุปกรณ์ต่างๆ ปัจจุบันนี้ก๋านถ่ายทอดกา ถ่ายทอดสดตึงเสียงตึงภาพ ใจ๊อันเครื่องของละอ่อนเขาเนาะ ละอ่อนตี้เป๋นช่างเทคนิคนะ บางเตื้อถ้าเขาไปฮับงานตี้อื่นก็บ่มีเครื่องส่วนกลางไว้ ก็เลยว่า เออ จะตั้งก๋องทุนสำหรับตี้จะใจ๊จ่ายในก๋านดูแลสถานีของเฮานี้เนาะ ดูแลน้องนุ่งสุงซองตี้ทำงานปฏิบัติหน้าตี้เป๋นจิตอาสาของสถานี เวลาขาดอันโน้นอันนี้ตี้เป๋นอุปกรณ์ตี้จะต้องใจ๊ก็สามารถจะซื้อหามาได้ นี่ก็เป๋นสิ่งตี้ได้อู้จ๋ากั๋นไว้ แล้วอีกอย่างนึ่งก็คือ ถ้ามีก๋านย้ายเสาไปตี้วิทยาลัยสงฆ์นครลำปาง ก็จะได้ใจ๊ทุนก้อนนี้ในก๋านทำกิจกรรมเนาะ ย้ายเสาไปมันก็จะต้องมีก๋านติดตั้งอย่างต่างๆ ก็มีค่าใจ๊จ่ายในก๋านหื้อช่างหื้อศาลาเปิ้น เฮาก็จะได้ใจ๊ก๋องทุนตรงนี้ ก็ เออ จะเซาะหาปัจจัยสนับสนุนก๋องทุนอย่างใดดี ท่านอาจ๋ารย์ก็แนะนำว่า โอ้ ในช่วงพรรษานี้ เฮาจัดตั้งธรรมหลวงตี้วัดบรรพตสถิต ถ้าจะดี คือตั้งธรรมหลวงเตสน์มหาชาติ 13 14 กัณฑ์นี้เนาะ เฮาก็เตสน์ 3 เดือนนี้เฮาเอาวันละเนาะ วันนึ่งก็เตสน์สักสี่ผูกนะ เดือนนึ่งเฮาก็สี่ผูก 3 เดือน 4 3 12 นะ ก็อาจจะเป๋นบางเดือนอาจจะสักสี่ห้าผูกเนี่ยก็ว่าไป ถ้าเตสน์ทีเดียวหมด มันก็จะอิดล้ำไป มันจะยาวล้ำไป เอาอย่างอี้ดีกว่าอี้นะ ก็เลยมีได้มาผ่อปฏิทินก็หันว่า โอ้ วันตี้ 27 28 สำหรับเดือนแรกนี้เนาะ หลังจากเข้าพรรษาไปแล้ว วันตี้ 27 นี่เป๋นวันอาทิตย์ น่าจะเหมาะ เพราะวันตี้ 28 เป๋นวันเฉลิมพระชนมพรรษา พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 10 ศรัทธา วันตี้ 28 เป๋นวันเฉลิมพระชนมพรรษาพระองค์ เออ เฮาจัดวันตี้ 27 เนาะ 27 เป๋นวันอาทิตย์ก็จะเหมาะนะ อันนี้ก็เลยกึ๊ดว่าห้าผูกแรกเนาะ ห้าผูกแรก คาถาพัน อานิสงส์ เวสสันตระ แล้วผูกตี้ 1 ตี้ 2 นี้ก็จะเตสน์วันตี้ 27 นะ 27 เดือนกรกฎาคมนะ นี้คร่าวๆ ไว้ก่อน แล้วก็เดือนต่อไปก็วันตี้ 31 เป๋นวันอาทิตย์ก็จะเอา 31 เลย อันนี้ได้แจ้งหื้อศรัทธาไว้ก่อนเนาะ โอกาสตี้โครงก๋านนี้ก็จะทำในช่วงฤดูก๋าลเข้าพรรษา เพื่อจะนำเป๋นปัจจัยสนับสนุนก๋องทุนสถานีต่อไป เจริญปอนแม่ แม่ต๋า ไหว้สาเจ้า เจ้า เจ้า ไหว้สาเจ้า เจ้า เจ้า เออ ฟังจากตางใดนี่ ก็ว่าเบอร์โทร โทรมา ฮะ เบอร์โทร ใผฮู้โทรมา อ๋อ นึกว่าอาจ๋ารย์แหละ อ๋อ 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 เจ้า เจ้า อ๋อ อ๋อ สาธุเน่อ เมตต๋า สบายดีเนาะ เจ้า เออ สบายดี เมตต๋า เจ้า ปี้น้องเมตต๋าในเปิ้นว่าอาจ๋ารย์ นึกว่าอาจ๋ารย์โทรไป บ่ใจ้เน่อโยมแม่ อ้าว ศรัทธาญาติโยม เปิดสายหื้อศรัทธาญาติโยมได้โทรเข้ามา 0808844173 เนาะ ก็จะแจ้งกั๋นไปเป๋นระยะระยะก่อนแล้วกั๋น ในโครงก๋านนี้เนาะ เพื่อประโยชน์ในก๋านตี้จะร่วมด้วยจ้วยกั๋นดูแลสถานีวิทยุ ทำหื้อเป๋นสถานีวิทยุหลักของคณะสงฆ์จังหวัดลำปางเนาะ เป๋นกระบอกเสียงของคณะสงฆ์จังหวัดลำปางในก๋านเผยแผ่พระพุทธศาสนาต่อไป แม่นวล ยอดคำปัน จากเจียงใหม่มาก่อนเปิ้น เจ้า แม่โอนสตางค์หื้อแล้วเน่อ อ๋อ เรียบร้อย ได้นำถวายแล้วเน่อ ว่า 5 โมง 8 นาทีเนี่ย เจ้า อี่แม่ แม่ฟั่งโอนก่อน เดี๋ยวลูกๆ จะเอาไปใส่หยัง ไปเนี่ย ค่าอาบน้ำฝน เจ้า อี่แม่ วันเนี่ย เจ้า ก่อนละ สาธุเจ้าแม่ เจ้า ขอบคุณ ขอบคุณเน่อ เจ้า เอ้า อันนี้เจียงใหม่แหมสายแล้ว แม่นิเวศ ยามศักดิ์แน่ เจ้า กราบนมัสการเจ้าพระอาจ๋ารย์ เจ้า อี่แม่ เจ้า ฟังธรรมเมื่อค่ำคืนนี้นะ โอ้ สบายใจ๋ดีเจ้า สบายใจ๋เนาะ บ่เครียดเนาะ เจ้า เจ้า เออ ชัดเจนเจ้า ชัดเจนดีเนาะ ตังบ้านเฮาสบายกั๋นกู้คนก้า ฮะ สบายกั๋นกู้คนก้า ปี้น้องหมู่เฮา เจ้า สบายเหมือนกั๋นทุกคนเจ้า เออ มีโอกาสก็ไปแอ่วหากั๋นเนาะ เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อพระมหานะเจ้า เจ้า วันตี้ 20 นี่จะไปแอ่วสะเมิงก่อนี่ บ่ได้ไปเจ้า โอ้ เป๋นหยัง เป๋นหยังเนาะ ส่งก๋ำลังใจ๋ไปเน่อ เจ้า มันอยู่ตังเพ มันอยู่คนเดียวอะ แล้วมันบ่มีใผมาตังนี้ อ๋อ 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 เจ้า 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 กราบนมัสการเจ้า สาธุ เจ้า โยมแม่ เจ้า เจ้า อันนี้อันเกยเป๋นลูกศิษย์ของแม่ศรีจันทร์ โยมแม่ ถ้าเขาโทรศัพท์มา มันจะหายเน่อ อี่แม่ไปก่อนี่สะเมิง ส่งก๋ำลังใจ๋ไปเน่อ อี่แม่จะไปสะเมิง มันบ่มีใผมาตังนี้ อี่แม่ปิดวิทยุก่อนเจ้า อี่แม่ปิดวิทยุก่อน เจ้า เจ้าแม่ จ้า สาธุ อ้าว เจ้าแม่ มันงานท่าน เออ เจ้า เจ้า ได้เนี่ย แม่ เดี๋ยวจะท้าก่อน เจ้า เดี๋ยวจะท้าก่อน เจ้าแม่ เจ้า เข้าเส้นเข้าเอ็นเนาะ เออ ดีเนาะ เจ้า ขอบคุณอี่แม่เน่อ เจ้า สาธุ สาธุ บางเตื้อเปิ้นบ่ฮู้ว่าเวลาโทรไลน์นี้ ถ้าโทรศัพท์เข้านี่มันจะตัดไปเนาะ เสียงจะบ่ชัด เจริญปอน แม่พัด ชัยเมืองชื่น บ่หันหน้าหันต๋าแหละ เจ้า ไหว้สาเจ้าพระอาจ๋ารย์ โอ้ บ่ฮักกั๋นแต๊หมู่นี้ หายแซบหายสวย อันนี้ แม่ว่าจะอยู่จะไป จะอยู่จะไป จะรอหลานอย่างเนาะ ถ้าหลานมาก็จะไป หลานไปส่งนี่นะ เออ หลานบ่มาสักกำ เออ จะบอกล่วงหน้าเน่อ ก็กั๋วบ่ได้ไป เลยบ่ได้มาเหตุแต๊ จะหลับหย่องย่อยไปกำบ่ได้นะ แหละ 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 ได้หย่องย่อยสักกำนี้ ฮะ หย่องย่อยสักกำ หลานมาสักกำ เออ ล่ะ เออ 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 อยู่บ้านก็ฟังก่ะ เออ แม่วินก็สบายดีก่ะ ช่วงนี้บ่ค่อยโทรมาหรอ ได้ยินเปิ้นว่าเจ็บแข้งเจ็บขาเนี่ย เออ เดี๋ยวเอายาไปหื้อ เอายามาหื้อเนี่ย สาธุนะแม่นะ เจ้า สาธุค่ะ บุญรักษา เอ้า โอ้ อี่แม่หายไปเหียละ แม่รัตดา อากาเรือน ก่ำลังจะฮับสาย หายไปเหีย ได้เป๋นก๋ำลังใจ๋หื้อตุ๊ปี้เจ้า โยมน้อง แม่รัตดา อากาเรือน ตะกี้ก่ำลังจะฮับ มันหลุดไปเหียเน่อ โยมแม่รัตดา อันนี้ตังใด เจริญปอน เจ้า สวัสดี นมัสการเจ้า เจ้าแม่ แม่ฟังตึงวันเน่อ มันเหมือนได้โทรเนาะ ดีก่ะ ดีก่ะ แม่ก็อยู่ไก๋เปิ้น ไก๋ตังใด อยู่ตี้สันก๋ำแปง บ้านหม้อเนี่ยก็ อำเภอสันก๋ำแปง จังหวัดเจียงใหม่อะ โอ้ แม่หญิงแก้ว บ้านหม้อ คงใจมาน่ะ อ๋อ เหรอ เออ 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 เจ้า แต่วันหลังนี่ถ้าจะได้ไปตานเตียนตี้วัดของท่านเนาะ เออ มาแหละ เจ้า ในวันตี้ 7 นี่จะได้ไปเจ้า ไป ดี โดยพระอาจารย์บ้านหม้อเนี่ยเจ้า โอ้ ดี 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 เจ้า ขอบคุณอี่แม่นะ ขอบคุณ เจ้า ขอบคุณ ขอบคุณมากๆ เจ้า สาธุ บุญรักษา เอ้า ยายพร หืม ยายพร ยายพรร้องวัวดำ นะ จะได้หายไปเหีย ยายพร โอ้ หยุดไปเหียกะ เออ กั้นแซวว่าร้องวัวดำ ยายพรร้องวัวแดงก็หายไป โอ้ กี่โมงแล้วนี่ อ๋อ 58 แล้วเนอะ เอาละศรัทธา ก็ขอขอบคุณทุกคนทุกท่านเป๋นอย่างสูงนะ เวลาหมดก็หมดเวลา ก็ขอนำรายการจากลาศรัทธาไปด้วยเวลาเพียงเท่านี้ ขอความสัสดีจงมีแก่ศรัทธาสาธุชนทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ